मनोहर सर आनंद आसरेड्डी साहब తెలంగాణ పోలీస్ డిపార్ట్మెంట్ తరఫున ప్రపంచ ఆదివాసీ దినోత్సవ శుభాకాంక్షలు అందరికీ. వేదికపై ఈవో గారు అలానే ఆదివాసీ పెద్దలందరికీ అలానే ఇక్కడికి విచ్చేసిన ఆదివాసీ సోదరులకు సోదరిమణులకు మీడియా మిత్రులకు ప్రతి ఒక్కరికి నమస్కారం. సో ముందుగా ఈ ఆదివాసీ దినోత్సవం జరుపుకోవాలి అని ప్లాన్ చేస్తున్న తరుణంలో మన ఆదివాసీ పెద్దలు కానివ్వండి అందరూ వచ్చి ఎలా చేద్దాం, ఈ కోవిడ్ కారణంగా దీన్ని ఎలా చేద్దాము అని డిస్కస్ చేసి ప్లాన్డ్గా క్రమశిక్షణతో ఈరోజు అందరూ కలిసి పోలీస్ డిపార్ట్మెంట్ కానివ్వండి మన ఆదివాసీ పెద్దలు కానివ్వండి ప్రతి ఒక్కరు మీడియా మిత్రులు అందరం కలిసి చాలా క్రమశిక్షణతో ఇంత మంచిగా చేస్తున్నందుకు అందరినీ అభినందిస్తున్నాను అండ్ కృతజ్ఞతలు కూడా తెలియజేస్తున్నాను. రెండవ విషయం, ఈ సంవత్సరం ఐక్యరాజ్య సమితి ముఖ్య ఉద్దేశం ఆదివాసీ దినోత్సవానికి సంబంధించి కోవిడ్ దాన్ని ఎలా ఆదివాసీ దాన్ని ఎలా హ్యాండిల్ చేస్తారు అనేది ముఖ్య ఉద్దేశం. సో ఈ ఉత్సవం కూడా ఎలా అయితే గ్రాండ్గా ప్రతి సంవత్సరం వైభవంగా జరిగేది ఈసారి అలా కాకుండా తక్కువ సంఖ్యలో జరుగుతుంది, కానీ ఉత్సాహం మాత్రం ఏది తగ్గలేదనే నేను ఆశిస్తున్నాను. అదే ఉత్సాహంతో చేస్తున్నారు. ప్రతి ఒక్కరికి అభినందనలు. మూడో విషయం వచ్చేసరికి పోలీస్ డిపార్ట్మెంట్ తరఫు నుంచి మొదటి నుంచి కూడా డిపార్ట్మెంట్ ఎజెండా చూస్తే ఎస్పీ సార్ కానివ్వండి, మీకు కానివ్వండి, మా కింద లోవర్ ఆఫీసర్స్ కానివ్వండి, ప్రతి ఒక్కరు కూడా ఆదివాసీ సోదరుల ఆశలు ఆశయాలు అవసరాలు అన్నీ గుర్తిస్తాము కూడా. వాటికి మా ద్వారా ఏమి చేయాలో అవన్నీ చేస్తున్నాము. అది మీరు గుర్తిస్తారని కూడా ఆశిస్తున్నాము. దానికి కొన్ని ఉదాహరణలు కూడా చెప్తాను. ఉదాహరణకి ఇప్పుడు ఈ వర్షాకాలంలో కొన్ని గుడాలు ప్రజలు ఎవరైతే చిన్న చిన్న ఆరోగ్య సమస్యలు ఎదుర్కొంటున్నారో వాళ్ళు ఇబ్బంది పడకూడదు అని చెప్పి ఇప్పటి వరకు 37 గుడాలలో మెడికల్ క్యాంప్స్ మెడికల్ డిపార్ట్మెంట్ అండ్ పోలీస్ డిపార్ట్మెంట్ కలిసి పార్ట్నర్షిప్ లో చేశారు. ఏదైతే మారుమూల గుడాలు వాళ్ళకి ఆరోగ్య సమస్యలు ఉన్నాయి, వాళ్ళు హాస్పిటల్స్ కి కోవిడ్ ద్వారా రాలేదని తెలిసి మేము ఆర్గనైజ్ చేస్తున్నాం. ఇప్పటికీ 37 గుడాలు కవర్ అయ్యాయి. ఇంకా ఈ రోజు కూడా నేను ఇప్పుడు మాట్లాడుతున్న సమయంలో కూడా మా సిబ్బంది ఈ మారుమూల గుడాలలో వాళ్ళకి సహాయం చేయడానికి వెళ్ళారు. రెండవది, ఏదైతే యువత గురించి విషయాలు ఉన్నాయో అవి మేము డిస్కస్ చేస్తున్నాం. ఐటీడీఏ తో డిస్కస్ చేశాము. ఈ కరోనాకి ముందు కూడా డిస్కస్ చేయడం జరిగింది. యువతకి స్కిల్ డెవలప్మెంట్ ఎలా ఇవ్వాలి, సెల్ఫ్ ఎంప్లాయ్మెంట్ ఆపర్చునిటీస్ ఎలా క్రియేట్ చేయాలి. అలానే రీసెంట్ గా ఇదే వాళ్ళు నెల క్రితం ప్రైవేట్ కొన్ని 3 ప్రముఖ సంస్థలు ఫ్లిప్కార్ట్ కానివ్వండి, అమెజాన్ కానివ్వండి, బిగ్ బాస్కెట్ వంటి ప్రైవేట్ కంపెనీస్ ని కోవిడ్ టైంలో కూడా తీసుకొచ్చి కోవిడ్ టైంలో ఎంప్లాయ్మెంట్ ఉన్న వాళ్ళకే పోతున్న సమయంలో కూడా పెద్ద 3 సంస్థలను పిలిపించి 67 మందికి ఐటీడీఏ పిఓసర్ తో వారి ఆధ్వర్యంలో పోలీస్ డిపార్ట్మెంట్ పార్ట్నర్షిప్ తో మేము చేయడం జరిగింది. అలానే యువతకి సెల్ఫ్ ఎంప్లాయ్మెంట్ స్కీమ్స్ ఇవన్నీ కూడా ప్లాన్ చేశాము. కోవిడ్ కారణంగా అవి కొంచెం డిలే అయ్యాయి తప్ప మా దృష్టిలో ఉన్నాయి. ఐటీడీఏ పిఓసర్ కానీ మేము కానీ ఎస్పీ సార్ కానీ నిరంతరం డిస్కస్ చేస్తుంది, అడ్మినిస్ట్రేషన్ డిస్కస్ చేస్తుంది వీటి గురించి. అండ్ ముఖ్యంగా మన చార్మడి గారు అన్నట్టు యువత ఆదివాసీ యువత అయితే పోలీస్ డిపార్ట్మెంట్ తో 100% కలిసి పనిచేస్తున్నాము. మేము పోలీస్ యూత్ క్లబ్ ఫామ్ చేశాము. ప్రతి ఒక్క గూడెంలో మా పోలీస్ యూత్ క్లబ్ ఉంటుంది. పుట్నూరు సబ్ డివిజన్ ప్రతి ఒక్క గూడెంలో మా
పోలీస్ యూత్ క్లబ్ ఉంది. యువతతో చాలా క్లోజ్గా పనిచేస్తున్నాం. వాళ్ళ అవసరాలు తెలుసుకుంటున్నాం. వాళ్ళకి ఏం కావాలి ఏంటి అని మీరు మీ పిల్లల గురించి ఎలా ఆలోచిస్తున్నారో వాళ్ళని మా సోదరులు అనే ఉద్దేశం ఆలోచించి మా శక్తిలో మించి కూడా చేస్తున్నాం. ఉదాహరణకి కొన్ని గూడాలకి రోడ్స్ సరిగా లేవు, ఫారెస్ట్ డిపార్ట్మెంట్ అడ్రస్ ఉంది, వాళ్ళకి నచ్చ చెప్పి మేము రోడ్లు వేసిన సిచ్యువేషన్స్ కూడా పెద్దలకి ఇక్కడ మీ వచ్చి ఉంటారు. సో పోలీస్ డిపార్ట్మెంట్ 100% మీ ఏవైతే ఆశయాలు ఉన్నాయో, మీ అవసరాలు ఉన్నాయో, మీ ఏవైతే ఉన్నాయో అవన్నీ మేము చాలా సీరియస్గా చాలా నిబద్ధతతో చూస్తున్నామండి. అది మీరు గుర్తిస్తున్నారని కూడా అంటున్నాను. మీకు ఇప్పుడు కోవిడ్ టైంలో ఇప్పుడు మీరు ఏదైతే మాట్లాడుతున్నారో ఈ టైంలో కూడా ఉత్తూరు పోలీస్ స్టేషన్లో సగం మంది కోవిడ్. మేము జనాల సేఫ్టీ కోసం పనిచేస్తూ మా పోలీస్ ఫ్యామిలీస్ కూడా కరోనా బారిన పడి ఫ్యామిలీస్ క్వారంటైన్లో ఉన్నారు. ఉత్తూరు సిఐ గారు వాళ్ళ ఫ్యామిలీ క్వారంటైన్లో ఉన్నారు. ఏఎస్ఐ కానిస్టేబుల్స్ వాళ్ళ ఫ్యామిలీస్ ఇలా ఇవన్నీ ఎదుర్కొని కూడా మీరు సేఫ్గా ఉండాలి అని మీ బయట చేస్తున్న కష్టాన్ని కూడా మీరు గుర్తిస్తున్నారని ఆశిస్తున్నారని గుర్తిస్తున్నారు కూడా. మీ అందరి సహకారంతోనే ఇవన్నీ చేస్తున్నారు. ఇప్పటికీ ఎందుకు కరోనా ఇక్కడికి రాలేదు అంటే మనందరి సహకారం, మనందరం కలిసి పనిచేస్తున్నాం కాబట్టి. సో ఇవన్నీ చేసి ఈ కోవిడ్ ఏదైతే ఉందో ఇంతకు ముందు చెప్పారు అన్వర్ గారు 2004 సునామీ టైంలో ఎలా అయితే సర్వైవ్ అయ్యారో ప్రతి విపత్తులో కూడా ఆదివాసులు స్ట్రాంగ్ గా వచ్చారు. ఈ విపత్తులు కూడా ధైర్యంగా ఎదుర్కొందాం, సేఫ్టీ పాటిద్దాం. అండ్ ఎలా అయితే ఇప్పుడు క్రమశిక్షణతో చేసామో అందరం కూడా ఏది చేసినా క్రమశిక్షణతో చట్ట ప్రకారం ఏదైతే చేస్తున్నామో అందరం కలిసి పోలీస్ డిపార్ట్మెంట్ కానివ్వండి, వేరే డిపార్ట్మెంట్స్ కానివ్వండి, ఐటీఏ తరఫున నుంచి కానివ్వండి, మేమందరం కూడా ఇవి గుర్తిస్తున్నాము అండ్ నేను అందరితో కలిసి పనిచేయడానికే ఉన్నాం. అది మీరు గుర్తిస్తున్నారనే నమ్మకం కూడా నాకు ఉంది. అందరికీ నమస్కారం అండి. థ్యాంక్ యూ. మేము ఈ ఆదివాసీ దినోత్సవం కార్యక్రమం 3వ సారి పెడుతున్నాం. ఇంతకు ముందు కూడా 2 సంవత్సరం వేరే గిరిజన ప్రాంతంలో అంటే ఖమ్మం, మహారాష్ట్రం అటెండ్ అయ్యాము. సార్ ఇక్కడ పడు జిల్లాలో వచ్చిన యోగా అటెండ్ అయ్యాము. సో మీరందరూ వేరే వేరే విషయాల మీద మీ ఆవేదన తర్వాత మీ అభిప్రాయాలు వ్యక్తం చేశారు. వాటి మీద నేను తర్వాత వస్తాను. ముందు మంచి మాట మన ట్రైబల్ గురించి ఇప్పుడు మనం ఒక రకంగా చూసుకోవాలంటే మన మానవ సమాజం కూడా ట్రైబల్ ప్రాంతం నుంచి స్టార్ట్ అయింది. ఇది అమెరికా కావచ్చు, తర్వాత మనం భారతదేశంలో కూడా మూల నివాసి మనమే ఉంటాం. ఇప్పుడు మన నుంచి స్టార్ట్ అయింది స్టోరీలు కూడా చెప్తారు. తర్వాత చాలా మంది ట్రైబల్ ఏరియాని కొంత వెనుకబడిన ప్రాంతాలు చెప్తారు. బట్ మనం చరిత్ర చూస్తే అట్లా కాదు. ఇప్పుడు మీరు ఏ డిపార్ట్మెంట్ చూస్తున్నా నిన్న ఇప్పుడు మన దేశం చూస్తే ఐఏఎస్ లో కూడా ఒక పెద్దది పోస్ట్ ఉంటుంది, సిఏజీ అంటారు దాన్ని, అంటే కంట్రోలర్ అండ్ ఆడిటర్ జనరల్ ఆఫ్ ఇండియా. అది కాన్స్టిట్యూషన్ లో కూడా పోస్ట్ ఉంది. ఓకే, అది పెద్దది. మాక్సిమం అయితే మీరు ఎంత ప్రమోషన్ పొందినా మాక్సిమం అయితే సిఏజీ వరకు అది ప్రమోషన్ అవుతారు. సో ఇప్పుడు ఎవరున్నారు? ఒక ఆదివాసీ ఉన్నారు, జీసీ నుంచి అనేది ఒడిశా నుంచి ఆదివాసీ ఐఏఎస్ ఆఫీసర్ ఆ పోస్ట్ ఈరోజు ఉన్నారు. అట్లానే మన ప్రపంచంలో ఒక ప్రపంచ బ్యాంక్ ఉంది. మన భారతదేశంలో ఎట్లా రిజర్వ్ బ్యాంక్ ఉంది, అట్లానే ప్రపంచంలో కూడా ఒక ప్రపంచ బ్యాంక్ ఉంది. తర్వాత అక్కడ ఐఎంఎఫ్ అనేది సంస్థ ఉంది. ఇప్పుడు ఐఎంఎఫ్ సంస్థలో కూడా వరల్డ్ బ్యాంక్ కూడా అక్కడ ఎగ్జిక్యూటివ్ డైరెక్టర్ అనేది ఒక పోస్ట్ ఉన్నారు. ఆ పోస్ట్ లో కూడా ఎవరున్నారు? ఒక ఆదివాసీ ఉన్నారు. రాజీవ్ గోకు అనేది ట్రైబల్ ఐఏఎస్ ఆఫీసర్ జార్ఖండ్ నుంచి గుజరాత్ కంటారు. ఓకే, ఆయన ఆ పోస్ట్ లో ఉన్నారు. ఇంతకుముందు కూడా 1970లో పాకిస్తాన్తో పోరాటం జరిగినప్పుడు ఒక పడవీర్ చక్ర కూడా మన ట్రావెల్కి వచ్చింది. ఆయన ఎవరు ఉన్నారు? జర్నలిస్ట్ క్వశ్చన్ మీ అందరూ తెలియకపోతే మీరు గూగుల్లో కొట్టండి, మీకు వచ్చేస్తుంది ఎవరు ఉన్నారు అని. తర్వాత మన కాన్స్టిట్యూషన్ రాసేటప్పుడు కూడా మనం ట్రైబల్ ఎట్లా కాపాడాలి దానికోసం కూడా ఒక ట్రైబల్ ఎవరు ఆయన ఇంతకు ముందు ఒక ఐఏఎస్ ఆఫీసర్ ఉండే. తర్వాత ఆయన ఒక హాకీ ప్లేయర్ కూడా అయిపోయారు. ఓకే, హాకీ ప్లేయర్ ఉన్నప్పుడు ఆయన నేతృత్వంలో మన ఇండియా దేశం ఓకే 1928లో గోల్డ్ మెడల్ కూడా మనకి వచ్చింది. గోల్డ్ మెడల్ వచ్చిన తర్వాత ఆయన టాప్ 20 కూడా వచ్చారు. సో 3 ఒకేసారి, ఒక వైపు ఆఫీసర్, రెండోది హాకీ ప్లేయర్, మూడోది
అంతా పెద్ద పొలిటీషియన్. ఆయన ఏదో మీ గూగుల్లో కొట్టండి మీకు వచ్చేస్తారు. ఓకే, సో అంతా మంచి చరిత్ర మన ట్రైబల్ ఉంది. ఇప్పుడు మీరు జియోగ్రఫీ గురించి చెప్పారు. అట్లాగే మనం ఒకవేళ స్పోర్ట్స్ ఫీల్డ్ చూస్తే స్పోర్ట్స్ ఫీల్డ్లో కూడా మేరీకామ్ ఉన్నారు. మేరీకామ్ అంటే బాక్సర్. మేరీకామ్తో పాటు దీపికా కుమారి అట్లాగే చాలా మంది ప్లేయర్స్ ఉన్నారు. అందరూ ట్రావెల్స్ వేరే వేరే ప్రాంతాల నుంచి. ఇప్పుడు మన ఆంధ్రప్రదేశ్లో కోయా, గోండ్, ఆంధ్ర, కోటి, కులాంస్, చెంచు వీళ్ళు ఉన్నారు, మాన్యవాళ్ళు ఉన్నారు. అట్లాగే వేరే ప్రాంతాల్లో కూడా గుండాస్ ఉంటారు. సో మాకు ఆర్టిస్ట్ నుంచి తర్వాత జార్ఖండ్ నుంచి అట్లాగే ఒడిశా నుంచి చాలా మంది ప్లేయర్స్ ఉన్నారు, ట్రైబల్స్ ఉన్నారు. వాళ్ళంతా మంచి మంచి పొజిషన్లో ఉన్నారు. సో అట్లా చెప్పడం కరెక్ట్ కాదు. మనం ట్రైబల్స్ అయితే ఇట్లా చదువుకుంటుంది మనకి పెద్ద స్థాయికి వెళ్ళట్ చేయకూడదు. ఇప్పుడు జియోగ్రఫీ గురించి మీరు అందరూ చెప్పారు, మీరు ఆలోచన వ్యక్తం చేశారు. కానీ జియోగ్రఫీ సుప్రీంకోర్టు అప్పీల్లో కొట్టేసింది. అది కొట్టేసిన తర్వాత వెంటనే మా డిపార్ట్మెంట్ అంటే ట్రైబల్ వెల్ఫేర్ డిపార్ట్మెంట్ రీజనల్ శాఖ నుంచి ఆనరబుల్ మంత్రి గారు, తర్వాత కమిషనర్ గారు, తర్వాత మేమందరం కలిసి ఒక అఫిడవిట్ కూడా తయారు చేశాం. ఆ అఫిడవిట్ సుప్రీంకోర్టులో జూలై 9 తారీఖు వేయడం జరిగింది. దాంట్లో 2 రాష్ట్రాల నుంచి అంటే ఆంధ్రప్రదేశ్, తెలంగాణ 2 రాష్ట్రాలు కలిసి అది వేయడం జరిగింది. తర్వాత దానికోసం ఒక పెద్ద లాయర్ని కూడా హైర్ చేశాం. అది వచ్చే నెలలో కానీ సెప్టెంబర్ కానీ అక్టోబర్ నెలలో ఆ బెంచ్ మీద వస్తుంది. తర్వాత మనం ఖచ్చితంగా తెలుస్తాం. हिंदी का स्लोगन होती हम होंगे कामयाब, मन में हो विश्वास, हम होंगे कामयाब देखी अట్లానే జియోగ్రఫీ ఇలా కూడా అది నాది కూడా అట్లాంటి భావన ఉంది. మీరు కూడా ఆశాపోకుండా చాలా మంది ఇప్పుడు చూస్తే దిగులు పడుతున్నారు, ఇది జియోగ్రఫీ పోతే అనేది జియోగ్రఫీ పోతుంది. ఓకే, ఇప్పుడు మనం సరిగా మన ఆర్గ్యుమెంట్స్ ఏదైతే ఉన్నాయో మన ట్రైబల్ ప్రాంతాల్లో మన స్థితి ఎట్లా ఉందో దాన్ని సరిగా సుప్రీంకోర్టు జడ్జి ఉన్నారు అక్కడ తెలియజేస్తే అక్కడ ఆర్గ్యుమెంట్ సరిగా చేస్తే అది మన ఫేవర్ ఖచ్చితంగా వచ్చే అవకాశం ఉంది, అది వచ్చేస్తుంది. రెండో విషయం జియో24 గురించి. సో జియో24 ఇంతకు ముందు కూడా నేను భద్రాచలంలో ఉన్నప్పుడు వెరిఫికేషన్ చేసేవాడిని. ఇక్కడికి వచ్చిన తర్వాత కూడా దాదాపు 200 అప్లికేషన్స్ నేను సొంతంగా పరిశీలించి వెరిఫికేషన్ చేయించాను. ఓకే, సో నా టైంలో నాకు తెలిసిన వరకు నేను చేసే వాటికి నా ఒక్క కంప్లైంట్ కూడా మా ఆఫీస్ దగ్గర రాలేదు. మీరు ఉన్నప్పుడు తప్పు జరిగింది కమిషనరేట్ ఆఫీస్ నుంచి మళ్ళీ పీవైటీకి రిఫర్ చేస్తారు. జనరల్ వాళ్ళు అంటే అప్పీల్కి పోయినా కూడా ఐటీకి తిరిగి ఇస్తారు వెరిఫై చేయడం. సో అట్లాంటివి జరిగి ఉంటే ఖచ్చితంగా మీరు తీసుకోవచ్చేయండి. మూడోది రెవెన్యూ భూమి డిస్ప్యూట్. సో ఒక డాక్టర్ క్లినిక్కి వెళ్ళేటప్పుడు ఒక పేషెంట్కు 100 క్వశ్చన్ అడుగుతారు. అట్లాగే రెవెన్యూ కేసెస్లో కూడా అట్లాంటి 100 క్వశ్చన్స్ ఉంటాయి. అంటే అంత ఈజీగా అది సాల్వ్ కాదు. ఉదాహరణగా గాలిగూడ నుంచి పర్సావళకి గురించి అక్రమ్ తనుగ ఆమె అడుగు వచ్చింది, 2 సార్లు వచ్చింది. ఓకే, సో దాంట్లో విషయం ఏంటంటే 23 మంది ట్రావెల్స్ పట్టదారు ఉన్నారు, 23 మంది పట్టదారు ఉన్నారు. వాళ్ళ దగ్గర పాస్బుక్ ఉన్నాయి, కానీ ఇప్పటికే ఈ రోజు వరకు కొత్త పాస్బుక్ రాలేదు. సో దాంట్లో నేను ఈజీగా బోర్డు మీద దాంట్లో ఏ సమస్య రావచ్చు. ఓకే, వాటి గురించి చెప్పడం జరిగింది. నాకు తెలిసిన వరకు మన రెవెన్యూ యాక్ట్లో ఏముందో వాటికి పరిష్కారం ఏ విధంగా అయింది చాలా మందికి అవగాహన లేదు. ఓకే, కొంతమంది ఆఫీసర్స్ కూడా అవగాహన లేకపోవచ్చు. సో అట్లా మనం ఒక్కసారి ఈ రోజు మీరు ఎట్లా వచ్చారు అట్లానే కొన్ని సంఖ్యలు తక్కువ సంఖ్యలో మిమ్మల్ని అందరినీ పిలిపించి ఐటీడీకి మన చట్టంలో ఏముందో ఓకే దాన్ని ఎట్లా పరిష్కరించాలి. ఎందుకంటే మీరే నా ఫీల్డ్లో తిరుగుతారు, అంటే నాకు నేను ఒకలే ఉన్నారు, మీరు ఇక్కడ 100 మంది ఉన్నారు. వస్తే మీరు మాకు చెప్తారు, తర్వాత ఖచ్చితంగా పరిష్కారం అవుతుంది. నాకు తెలిసిన వరకు 23 మందిలో నా 3కి వాళ్ళకి పట్టాపాసం వచ్చేసింది. ఓకే, సో ఇంకా 20 మందికి కూడా వస్తుంది. దాంట్లో రకరకాల సమస్యలు ఉంటాయి. అంత టైం తీసుకుని కానీ ఒక ఉదాహరణగా చెప్పాలంటే ఒక భూమి ఉంది, భూమి విస్తీర్ణం 5 ఎకరాలు మాత్రమే ఉంది. 5 ఎకరాల భూమికి యాక్చువల్గా 5గురికి 1 ఎకరం వాటా ఉంది. కానీ 10 మందికి పాస్బుక్ ఇంత పూర్వం ఇవ్వడం జరిగింది. సో 10 మందికి ఇప్పుడు సాఫ్ట్వేర్ ద్వారా 5 ఎకరాల్లో మనం 10 మందికి ఇవ్వలేదు. అట్లా కూడా సమస్య ఉంది. సో ఇది ఒక టైంకి సమస్య.
ఇట్లాంటి 100 సమస్యల దాంట్లో కావచ్చు. సో ప్రతి ఒక్క సమస్యకి ప్రతి ఒక్క వేరే పరిష్కారం ఉంటుంది. ఆ పరిష్కారం ఎట్లా చేయాలో మనం కూర్చొని మాట్లాడుతుంటే ఆ రైతులు కూడా అర్థమవుతుంది, తర్వాత రెవెన్యూ సిబ్బంది కూడా అర్థమవుతుంది. కొన్ని సమస్యకి ఒక వారంలో పరిష్కారం రావచ్చు. ఓకే, కొన్ని సమస్యకి ఒక సంవత్సరం కూడా పడుతుంది. సంవత్సరం ఎక్కువ పడుతుంది. ఒక భూమి ఉంది, ఓకే, తర్వాత మీరు అంటారు ఈ భూమి నాది, వేరే అంటారు భూమి నాది. అట్లాంటి సమస్య వస్తే అది కోర్టు ఒక మ్యాటర్ అవుతుంది. కోర్టు మ్యాటర్ ఉంటే అది మా కోర్టులో మీరు వేయాల్సి ఉంటుంది. ఒక సివిల్ కోర్టు అంటే కనీసం 6 నెలల 5 నెలల పడుతుంది. సో ఒక సమస్య గురించి సరిగా అవగాహన ఉంటే అప్పుడు కంగారు పడాల్సిన అవసరం ఉంటుంది. ఓకే, మూడోది అడవి పట్టా గురించి మీరు అందరూ మాట్లాడారు. సో దాంట్లో నేను వచ్చినప్పుడు ఇక్కడ జాయిన్ చేసినప్పుడు బొజ్జు ఉన్నారా? ఓకే, సో నేను బొజ్జు తర్వాత ఇక్కడ ఆసిఫాబాద్ వసంత్ ఉన్నారు. మేము ముగ్గురం కలిసి దాదాపు 1000 మందికి ఇంతకుముందు రైతు బంధు లేకుండా ఉంది. ఓకే, కానీ మేము అంతా కొన్న సమయంలో కూడా వీళ్ళు ఫీల్డ్లో తిరిగారు. ఓకే, ప్రతిరోజు ప్రతి గ్రామానికి వెళ్ళి అక్కడ ఎవరైతే ఉన్నారో వాళ్ళ డీటెయిల్స్ ఏంటి, ఒకవేళ ఆధార్ కార్డు లేనప్పుడు ఆధార్ కార్డు డీటెయిల్స్ తీసుకున్నారు, బ్యాంక్ అకౌంట్ లేనప్పుడు బ్యాంక్ అకౌంట్ తీసుకోవడం జరిగింది. సో దాదాపు మేము ఆసిఫాబాద్ ఆదిలాబాద్ కలిపి 1500కి ఈ సంవత్సరం ఖరీఫ్ సీజన్లో రైతు బంధు వచ్చేలాగా ప్రయత్నం చేశాము. ఇంకా ట్రావెల్ ఏరియాలో చాలా మంది డిగ్రీ చేసి ఖాళీగా ఉన్నారు. ఓకే, ఖాళీగా ఉంటే మనం ఇప్పుడు అందరం గిరిజనులు. ఓకే, గిరిజనుకి కేంద్ర ప్రభుత్వం నుంచి కూడా ఏ జాబ్ అయినా 7% రిజర్వేషన్ ఉంది, 7.5% రిజర్వేషన్ ఉంది. ఇందాక పోయిన వారం యూపీఎస్సీ రిజల్ట్ కూడా వచ్చింది. యూపీఎస్సీ రిజల్ట్ కూడా 7.5% మన ట్రావెల్ రిజర్వేషన్ ఉంది. కానీ మన ఆదిలాబాద్ నుంచి ఆదివాసీ ఎవరు పాస్ కాలేదు ఎగ్జామ్లో. అది ఎందుకు? ఇప్పుడు మనం ఎవరైతే ఉన్నామో 3 విషయాల మీద బాగా గ్రిప్ ఉండాలి. ఇది ఏంటి? దళిత్, ఇంగ్లీష్, మీ జనరల్ నాలెడ్జ్. ఇది 3 విషయాల మీద మీకు గ్రిప్ ఉంటే, మీకు అవగాహన ఉంటే మీరు ఏ ఎగ్జామ్ అయినా పాస్ అవుతారు. ఓకే, సో కొన్నా నాకు ఈ వారం ఎవరైతే ఇంట్రెస్టెడ్గా ఉన్నారో, ఆసక్తి ఉండాలి, ఫస్ట్ ఇంట్రెస్టెడ్గా ఉన్నారో వాళ్ళని పిలిపించి గణిత్ కావచ్చు, ఇంగ్లీష్ కావచ్చు, జనరల్ నాలెడ్జ్ కావచ్చు, ఈ 3 విషయాల మీద వాళ్ళకి ఎట్లా చదువుకోవాలో, ఏ బుక్స్ చదువుకోవాలి కొంత గైడెన్స్ ఇస్తే వాళ్ళు సొంతంగా నేర్చుకొని పాస్ అవుతారు. పెద్ద సంస్థ పెద్ద పట్టణంకి వెళ్ళి అక్కడ చదువుకోవాల్సిన అవసరం కూడా లేదు. మీరు ఇంట్లోనే కూర్చొని యూట్యూబ్ లాంటి తర్వాత అన్ని ఫ్రీగానే ఉంది. ఓకే, మీరు యూట్యూబ్ తీసుకోండి, కానీ ఏ మీరు సైట్ తీసుకున్నా అక్కడ దాదాపు 80% వరకు మీకు ఫ్రీగానే ఇస్తారు. ఓకే, సో మనం దాన్ని కనుక చదవగలిగితే మా ఐటీడీ అంటే మన ఐటీడీ ప్రాంతం నుంచి ఖచ్చితంగా 2-3 సంవత్సరాల తర్వాత చాలా మంది ఎంత పెద్ద ఎగ్జామ్ అయినా, అది తెలంగాణ పబ్లిక్ సర్వీస్ కమిషన్ కావచ్చు, యూనియన్ పబ్లిక్ సర్వీస్ కావచ్చు, డిఫెన్స్ కావచ్చు, ఎయిర్ ఫోర్స్ కావచ్చు, ఏ జాబ్ అయినా ఖచ్చితంగా పాస్ అవుతారు. దాంట్లో మా ఆఫీస్ నుంచి ఏమైనా హెల్ప్ చేయాలంటే మేము దానికి సిద్ధంగా ఉన్నాం.